సమయం సంపూర్ణ రాత్రి ప్రార్థన పెట్టడం జరిగింది. అయితే ఈ ప్రార్థనకి కొంతకాలంగా నేను వెళ్ళలేకపోయాను. ఇందుకు కారణం కనుక మా అమ్మగారికి ఆరోగ్యం బాగాలేక నెలల పాటు హాస్పిటల్ ఉండడం జరిగింది. ఒంగోలు, విజయవాడ, గుంటూరు అని చెప్పేసి అందుకు కారణం వల్ల ఈ ప్రార్థన వెళ్ళలేకపోయాను. అయితే సంపూర్ణ రాత్రి ప్రార్థన అనేది చాలా శక్తివంతమైన ప్రార్థన. అంటే ఒకరోజు దేవుని చూసి గడపడం, ఉపవాసం ఉండి మనసారి గడపడం. ఈ ప్రార్థనలో దేవుడు గొప్ప కార్యాలు ఎంతో మంది పట్ల జరిగించాడు. అయితే దేవుని పిల్లల సంపూర్ణ రాత్రి ప్రార్థన, ఈ ప్రార్థనకు కూడా ఉపవాసం ఉండి దేవునితో కనుక అందరూ కూడా ఈ సంపూర్ణ రాత్రి ప్రార్థనకు నిస్సంగా లేకుండా ఒకసారి వెళ్ళండి. దేవుడు గొప్ప కార్యాలు చేస్తాం. ఈ ప్రార్థనలో మీరు మనస్ఫూర్తిగా దేవునితో గడిపితే దేవుడు ఖచ్చితంగా ప్రతి ఒక్క అవసరాలు తీరుస్తాం. మీ కుటుంబాల్లో కానీ మీకున్న ప్రతి ఒక్క సమస్యల నుంచి దేవుడు విడుదలిస్తాం. అయితే దేవుని బిడ్డలారా, ఈ ప్రార్థనకు వెళ్ళాక చాలా రోజులు ఇబ్బంది పడ్డాను. అయితే దేవుని చిత్తమై ఈరోజు వెళ్ళడం జరిగింది. ఘనంగా ఒక కార్యం జరిగింది. ఎంతమంది కూడా ప్రార్థన గురించి దేవునితో ఒక దినం గడపాలని చెప్పేసి అందరూ కూడా సంతోషంగా ఈరోజు దేవుని సన్నిధానం గడిపారు. అదేవిధంగా దేవుడు కూడా నా పట్ల గొప్ప కార్యం జరిగించాడు. ఈ సంపూర్ణ రాత్రి ప్రార్థనలో కొన్ని విషయాలు నేను ప్రార్థించుండగా దేవుడు నాకు సహాయం దయచేశాడు. అయితే దేవుని బిడ్డలారా, నా పట్ల గొప్ప సాక్ష్యాలు ఉన్నాయి దేవుడు చేసిన దేవుని బట్టి. అవి కూడా ఉదయం మీతో పంచుకుంటాను. అయితే నిన్న మేము వెళ్ళిన ప్రాంతం ఎక్కడంటే పొద్దు ప్రాంతం. తొలి ప్రాంతంలో షాలి మగ్గించి వాళ్ళకి సంపూర్ణ రాత్రి ప్రార్థన కనుక మీ సన్నిధానం లేకుండా సరే ప్రార్థన ఉన్నప్పుడు మీరు వెళ్ళండి. దేవుడికి ఇష్టం గొప్ప కార్యం మేలు జరిగిస్తాడు. విశ్వాసం తల్లండి, దేవుని నమ్మకం ఉంచి. దేవుని ద్వారా ఒక దినం గడుపుట 1000 దినం శ్రేష్టం అని చెప్పేసి రాజు మహారాజు అంటున్నాడు. ఎందుకు మీతో ఈ మాట అంటున్నాడు ఒకసారి గమనించుకోండి. కాబట్టి ఈ మాటను బట్టే మీకు అర్థమై ఉండాలి దేవునితో అంటే ఏంటనేది. కనుక అందరూ కూడా సరే మీ కుటుంబ ప్రార్థన లేపించండి. అదేవిధంగా దాని ప్రార్థన కూడా అందరూ కలుసుకోవాల్సిందో తెలియజేస్తాను. గాలిగా నన్ను చూస్తూ నిలచిపోయావు, ధృవీకరించక నన్ను త్రోసివేయక సంద్రాలు దాటి నన్ను చేరుకున్నావు. చిన్న చిన్న ఆశలన్నీ చూచితివి, నా కష్టములన్నీ తీర్చితివి, అన్ని తెలిసిన నన్ను నీవు నీదు ఒడిలో ఉంచితివి. ఆశలన్నీ చూచితివి, నా కష్టములన్నీ తీర్చితివి, అన్ని తెలిసిన నన్ను నీవు నీదు ఒడిలో ఉంచితివి. చిన్న చిన్న ఆశలన్నీ చూచితివి, నా కష్టములన్నీ తీర్చితివి, అన్ని